สวัสดีค่ะ พบกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน มาค่ะ ดื่มกาแฟกันเนาะค่ะเนาะ คลิปประจำบ้านค่ะ แดดออก สดชื่นขนาดเลย กาแฟดำหอมๆ ค่ะ อากาศดีค่ะ แดดออกก็เปลี่ยนบรรยากาศเนาะค่ะเนาะ มืดๆ สะหลึมสะหลัวก็ไปเป็นแสงแดดสดชื่นสดใสว่างั้นเถอะปะ ก็คืออีกบรรยากาศหนึ่งเลยค่ะ จิบกาแฟดำหอมๆ อุ่นๆ ซ้ำ โอ้ย มีแฮงขนาดชื่นใจ เก็บถ้วยเก็บจานลงเนาะค่ะเนาะ ล้างจานเอื้อยก็ได้ ซื้อเครื่องล้างจานเนาะค่ะ เอื้อยตุ๊กตาเพิ่นก็ที่ครอบครัวจากเมืองไทยเพิ่นมาเยี่ยม เพิ่นก็พากันไปเที่ยวอัมสเตอร์ดัมค่ะมื้อนี้ ห้าคน ก็ออกไปได้ประมาณสักครึ่งชั่วโมงที่แล้วเนี่ย เอื้อยก็เลยมาต้มกาแฟ แฟนเอื้อยก็ยังบ่ได้ออกไปเรือซ้ำมื้อนี้ ก็จักเพิ่นน่ะไปหรือบ่ไป ก็ว่าบอกแล้วเฮาต้มกาแฟ เพิ่นว่า เพิ่นกำลังคัดอันเนี่ยค่ะ พวงมาลัยเรืออยู่ สงสัยนะ ลงสีไม้เนี่ยค่ะ ก็บ่ว่ากันเนาะค่ะเนาะ จากนั้นก็เพราะว่าตอนนี้มันยังเป็นตอนเช้าอยู่ 8 โมงกว่าๆ บางทีเพิ่นก็อาจสิไปเรือก็ได้ แต่เอื้อยสิบ่ได้ไปดอก เพราะเอื้อยมีงานเฮ็ดหลายอย่างอยู่ เฮ็ดนำเฮือนเนี่ยค่ะ จักหน่อยก็น่ะไปเตรียมอาหารไว้ตอนมื้อแลงเนาะค่ะเนาะ เพิ่นก็น่ะมาดึกอยู่ค่ะเอื้อย แต่ว่าเพิ่นมาก็เพิ่นได้คุยกันเนาะค่ะเนาะ ดึกส่ำใดก็เฮ็ดอาหารพากันกินนะคะ ตำบักหุ่ง มื้อวานนี้ แต่มื้อวานนี้ลูกสาวเฮ็ดตำบักหุ่ง ยำวุ้นเส้นเนาะค่ะ อาหารไทยๆ ก็ต้มยำปลาแซลมอนค่ะ หม้อบักใหญ่เหลืออยู่หน่อยหนึ่ง เมื่อกี้ไปเปิดเบิ่งเหลืออยู่ ตอนเช้าๆ มาเพิ่นบ่ได้กิน ผัดกะเพราหมูค่ะ เมื่อวานนี้ แซ่บๆ แล้วก็อาหารฝรั่งก็เนื้อริบอายเนาะค่ะเนาะ เมื่อวานเอื้อยเฮ็ดหั้น แล้วก็ต้มมันฝรั่ง แล้วก็ต้มถั่ว ก็เฮ็ดควบคู่แล้วแต่คนอยากกินเนาะค่ะเนาะ เพราะว่าแฟนเอื้อยก็เพิ่นน่ะเพิ่นไปกินอาหารไทยก็ เพิ่นก็ชิมนิดๆ หน่อยๆ ค่ะ แต่ก็เต็มโต๊ะแล้วค่ะ เบิ่งคุยกัน โอ้ย เมื่อคืนนี้ชงเชงชงเชง เมื่อคืนมันก็มาฮอด 3 ทุ่มครึ่งค่ะ มาแต่ไปเที่ยวคิดโฮล คิดโฮล แล้วก็ไปเที่ยวเมืองซานสตัดเนาะค่ะเนาะ เพราะว่ามันต้องได้เบิ่งเนาะค่ะ ถ้ามาเนเธอร์แลนด์แล้วมันเป็นเอกลักษณ์ของประเทศเพิ่นซี้ค่ะ แล้วก็ไปคิดโฮลก็มันเป็นหมู่บ้านน้อยๆ เนาะค่ะ ล่องเรือ เพิ่นก็ไปล่องเรือ กินอาหารเนาะค่ะเนาะ เมื่อวานเอื้อยก็ซื้อปลาดิบมาให้กิน ปลาดิบเพิ่นเอิ้นอยู่นี่ฮาริงค่ะ มันมีชื่อเสียงเนาะค่ะเนาะ เนเธอร์แลนด์นี่สิแซ่บค่ะ กินกันซื้อมาก็มาชิมเนาะค่ะเนาะ ถ่ายรูปโพสต์กันว่างั้นน่ะปะ ก็ม่วนๆ กัน ก็สนุกสนาน วันอาทิตย์ตอนแลงก็เมือแล้วค่ะ มื้อนี้มันเป็นวันศุกร์เนาะค่ะเนาะ เวลาเร็วๆ เด้อค่ะ แป๊บเดียว เอื้อยของเอื้อยตุ๊กตา โอ้ย เฮาอยากไห้ เฮาคิดฮอดโต บ่ต้องไห้คุณพี่ว่ะ เอิ้นมันว่าคุณแม่เนาะค่ะเนาะ แล้วเด็กก็เอิ้นคุณพี่ คุณแม่บ่ต้องไห้ว่ะ คิดฮอดกันก็มาหากันใหม่ ก็เฒ่าเนาะค่ะเนาะ 71 แล้วค่ะ เอื้อยของเอื้อยตุ๊กตา อ้ายเขย 76 ลูกสาวกับลูกเขยเพิ่นน่ะยังประมาณ 40 41 42 เนาะค่ะ กำลังเป็นวัยที่เจริญเติบโตนำหน้าที่การงานการท่องเที่ยวว่างั้นเถอะปะ ความคิดความอ่านว่างั้นเถอะปะ ก็เอื้อยก็ดีใจกับที่เพิ่นพาเอื้อยเอาตุ๊กตามาฮอดยุโรปเนาะค่ะเนาะ ปกติมันก็ไปเที่ยว แต่ว่ามันสิเป็นแถวเอเชียเนาะค่ะเนาะ แต่ว่ายุโรปนี่มันไกล แล้วมันก็อีกแบบหนึ่งว่างั้นเถอะปะ มันก็เป็นความต้องการของเพิ่นคือกัน เพราะว่าถ้าบ่มาปีนี้ก็เฒ่าไปเรื่อยๆ ว่างั้นเถอะปะ ก็แม่นความค่ะ มาได้เอื้อยก็ดีใจ ดีใจ หมดเลยตุ๊กตา ก็ว่ากันไปเนาะค่ะเนาะ ครอบครัวอย่างน้อยก็อยู่กันกับพ่อแม่เนาะค่ะเนาะ เลี้ยงดูกันมาก็ม่วนซื่นหัวแซว ใหญ่มาก็ต่างคนต่างมีแฟนเนาะค่ะเนาะ ผู้ชายก็ไปแต่งงานกับแม่หญิง แม่หญิงก็ไปแต่งงานกับผู้ชายเนาะค่ะเนาะ เดี๋ยวสมัยนี้ก็หญิงหญิงชายชายก็แล้วแต่แม่นบ่คะ เฮาก็บ่ว่ากัน ก็เอาที่เฮามีความสุขแม่นบ่คะ แล้วก็ไปอยู่นำลูกนำผัวนำเมียเนาะค่ะเนาะ แยกย้ายถิ่นฐานไปอยู่ไกลกันเด้อค่ะ เอื้อยก็มาอยู่ยุโรปเนาะค่ะเนาะ ของเอื้อยตุ๊กตานี่เพิ่นยังอยู่แถวบ้านอยู่ เพราะว่าเพิ่นเป็นอาจารย์นั่นสอนอยู่แถวบ้าน อันก็เป็นวิธีอาชีพการดำรงชีวิตทั้งผัวทั้งเมียเพิ่นล่ะค่ะ แต่ว่าเพิ่นก็ไปเที่ยวดู เพราะว่าลูกสาวเพิ่นพาไปค่ะ แถวเอเชียนี่รู้สึกว่าสิไปทุกประเทศแล้วเพิ่นว่า ก็มายุโรปเนาะค่ะเนาะ เอื้อยก็ดีใจ เพราะว่าระยะทางการเดินทางมันแตกต่างกัน วันเวลามันก็ห่างกันเนาะค่ะเนาะ ตอนนี้ก็ 5 ชั่วโมงแม่นบ่คะ บางช่วงก็ 6 ชั่วโมงแม่นบ่คะ 5 ชั่วโมง 6 ชั่วโมงนี่มันสิต่างกันอยู่แล้ว แล้วก็สภาวะทางบ้านเมืองของโลกมันบ่ค่อยเสถียรเนาะค่ะเนาะ ก็คิดว่าน่ะได้มาบ่ บ่ได้มาบ่ ซี้นะคะ ก็ถือว่าคักค่ะ เพิ่นว่าเดินทางก็ยังบ่มีปัญหาเติบเสีย แต่ว่าได้เปลี่ยนสายการบิน อันตัวนี้ได้เปลี่ยนอีหลีค่ะ แต่ก็มาฮอดจนได้ เอื้อยก็ดีใจค่ะ แล้วก็พันอากาศทางเนเธอร์แลนด์มันกำลังเหมาะเนาะค่ะเนาะ ฝนก็บ่มีซี้ค่ะ อากาศหนาว แต่ว่าเป็นอากาศที่ว่าใส่เสื้อผ้าแล้วมันก็สดชื่นเนาะค่ะเนาะ พอเฮาออกไปมันบ่ชื้นว่างั้นเถอะปะ ก็ถือว่าโชคดีค่ะ ดอกซากุระก็บานจนดอกซากุระน่ะโรยแล้วค่ะ ถ้าลมมาแฮงๆ ก็เหี่ยไป ก็สวยงามเนาะค่ะเนาะ ก็สดชื่น ซื้อดอกทิวลิปเฮอก็จนได้ถิ่มไปสองมัดแล้วค่ะ เพราะว่ามันฮอดกาลเวลาเนาะค่ะเนาะ บานแล้วมันก็โรยไปซี้ค่ะ กาแฟเอื้อยก็หมดแล้วค่ะ ก็ขอบคุณหลายๆ ที่มากินกาแฟกับเอื้อยตุ๊กตาพาฝันเนาะค่ะเนาะ คือเพื่อนๆ มีแต่ความสุขโชคดีค่ะ ผู้ใดเป็นไข้ก็เซาไวๆ นะคะเด้อ อ่ะ พบกันคลิปหน้าค่ะ สวัสดีค่ะ